요 기정시장 와갖고 꼼장 샀거든. 1kg치. 옆에 요거 굵은 거는 그럼 뭐 하는 건데요? 요거는 양념하고 볶아 먹는 거요? 아, 지불 할 거면 얇은 거 요걸로 하고요. 아, 들어가자. 간다. 잘 봐라. 그 불쏘시개 뭐 필요 없어. 응. 이 휴지 한 장 뜯어가 한 장, 두 장? 이런 거에서 여기다가 수시 받고. 그 정도면 넣은데? 식용유 여기다가 좀 적실 때까지 이 정도? 닫고 장작 필요할 때 볼게. 이 정도. 개가 오. 시작. 오래된가 이제? 오래됐지. 하지만 잘 된다. 근데 정말 됐다. 불 피는데 나무 밑에서 불 피면 되나 이거? 너무 이거 씹어 들어간 거야 이거? 야, 니 지금 오히려 주인 안 들리게 니가 일부러 들으라고 더 크게 얘기하는 것 같은데 조용히 해라. 말이 제일 많아. 맞잖아. 야, 와 이래 많이 넣노? 아니 얼른 구워. 기름이 있나? 뭐가? 야, 기름 없이 튀긴다. 튀기는 게 아니라니까 자꾸 이씨. 아, 숯불 그냥 직하고 그래 이제. 직하고 일을 해야지. 야, 이제 불 붙는다. 지금 왜 불 붙어든가? 장작 이거 탈동하네. 지금은 저거 다 태워지는데 얼마 가는데? 시간? 10분? 한 10분이면 되겠나. 식용유로 해도 되고, 돼지고기 기름으로 해도 되고. 해도 되고. 태워, 옮겨 붙었다. 탱으로 좀 해도. 탱호, 옮겨 붙였다. 지기네. 지기지? 지기네. 자 이거거든. 불 갖고 걱정을 하들 말아. 좀 뭐 쌌노? 흰거 뭐. 점액. 그러니까 점액이. 자꾸 손 대면은 얘들이 점액을 자꾸 뭐 이렇게 분비를 해. 꼼짝 맞네. 불 이제 많이 나거든. 기름장 만들려고? 나 찍을게. 한달 나오자. 그냥 해라. 좀 해라, 좀. 야 장난 아닌데 이거 치즈가. 와 저 어떡하냐. 저렇게 하는 거야. 야, 꼼장어, 난리네, 야, 지게. 뒤집어서 꼽아야 돼. 젓가락 하나를 줘. 하나 줄까? 먹을 준비 다 된 거지 접시. 잘 꼽어. 이런 거 한 3번 먹겠다. 근데 이런 거 어디서 배운 거야? 배운 거 아닌가? 생각한 거야 그냥? 그냥 하는 거. 그래서 그 안에 속을 먹는 거야. 그러니까 껍데기 살짝 벗겨. 벗기지 맞지? 벗기는 거야. 본 거 같은데. 근데 껍질째 먹는 사람도 있어. 유튜브에서 본 거 같아. 껍질 다 벗기면. 너무 태우는 거 아이가? 아니 이래야 바삭이 속이 익으려면 태워야죠. 태워. 서로 바싹 익혀야 돼. 냄새 나네. 맛있겠다. 싹 바뀌면 되잖아. 맛있겠는데? 오징어가. 와, 이거네. 안에 익었나? 좀 더 익어요. 간 돼 있어? 이거 자체가 짜서 그냥 먹어도 되는데 참기름장 찍어 먹으면 괜찮아. 미리나. 안 빌어. 싱싱한 거 바로 익었기 때문에 안 빌어. 우리 바로 먹는 용이구나. 껍질 바로 야, 신기하다. 태호 저거 좋아하거든.
빨리 자르면 너 그거 먹기겠지. 가위 어디 있노? 가위? 있나? 저씨 수저통 그거. 빨리 잘라 먹어보자. 들고 가라. 이거 김 묻히는 것 같다. 자, 고기도. 깨울게요. 여기 고기도. 장갑 어디 있는데? 장갑 있대. 가위 자르고. 오징어 냄새 난다. 그니까. 그 맥반석 오징어 그런 향기. 뼈 없어, 이거. 너 자꾸 짱어 생각하는데 짱어 아니래. 안 되나? 안 되나? 껍데기 잘 바뀌어. 예. 열려있다. 안 잠갔는데? 잠긴가, 이거? 찍고 있다. 야, 고양이가, 저 고양이 좀 가라 해라. 냄새지, 이거 쩔거든. 이거 제일 좋아할 것 같아. 생선이 나오는. 멍거리노, 이 새끼야. 주차 볼까? 아, 나는 엉이다, 이 새끼야. 한 번 주면 계속 오거든. 조심하리. 그래? 아, 그럼 양념 발라갖고 내가 또 구울게. 아, 맛있겠다, 그거는. 그러면. 이 새끼, 금방진 고양이 놈. 이름 고기 생각이 나서지. 이거 초벌 한번 구워가지고, 좀, 양념구이 한번 하려고. 이렇게 가야. 아, 씨. 이게 약간 좀 막창처럼, 이렇게. 이렇게 가야지. 그렇지. 아, 양념구이 지기네. 저것들이 다 하고. 오늘 좀 편하네. 오늘 저것들이 다 하네. 마, 찍어주고, 양념 버무리 주고 했으면, 맛있게 좀 해라. 지금 이거 포함해가지고, 지금 불이 좀 많이 죽었네. 다시 살리고 있고. 물을 살짝 끄트모. 아, 니 고양이 새끼, 마. 요절 나기 전에 당장 꺼지거라. 마, 정신을 또 하사부상 해야 되나? 파, 새끼. 또라이들을 하니까 오늘 좀 뭔가 나 생기 있네. 이 새끼, 정말 계속 온다니까, 저거. 정신을 또 하사부상, 야, 이제 한 번만 해라. 맨 끝에. 너 연기 자꾸 마시지 말이 머리 아파. 날아올라야 돼, 이렇게. 고일. 저런 거. 저 새끼 저런 거. 오, 좋은데? 아니, 그래. 바람 불어주니까 불이 확 사네, 생각이. 아니, 먹어보고 싱거우면 찍어보면 되지, 뭐. 이건 맛있을 것 같아. 약간 막창 같지 않아? 약간 곱창 이런 거 그래 같지? 보여. 너 근데 이거 한 번도 안 먹어봤나? 한 번도 안 먹었지. 가게 가서도 안 사 먹어봤나? 나는 아버지랑 짠 거 많이 먹어봤는데, 이거. 짱어 말고 꼼장어. 약간 톰과 제리 같은데. 통과 돼지지. 통과 돼지. 지가 뚱뚱하네. 지가 너무 뚱뚱해. 야, 방금 못 봤나? 아, 못 찍었지. 저거 진짜 뭐 안에 넣은 것 같다. 그 옛날에 많아, 화이트봉. 뭐 봐라. 양념 맛이 배겠나? 되겠지. 컷. 남이 하니까 얘를 넣기 싫지. 내 거는 깨끗해 보이고 남이 하니까 존나 더러워 보이고. 아, 좆더럽네, 진짜. 왜 이렇게 뽕하노? 저거는 무슨 유튜브인가? 피좀 들어. 진짜 다 흘렸다, 저 얼굴. 얘를 챙겨준다. 아, 좀 제대로 닦아내라, 이 새끼. 그냥, 내비둬라. 저 이상은 못 챙겨주겠다. 진짜 웃기네, 진짜.
야, 딸내미였으면은 다 닦아주고, 어쩌쩌쩌, 니 옷도 갈아입어야 돼. 이렇게 했는데 꽃이라서 그냥. 먹어봐. 이건 왜 김이 시키노? 자, 아니 나 먹어봤는데 난 괜찮다 생각해. 오케이, 잠깐만. 기다려봐. 오케이, 간다. 오케이, 좋아. 먹었다. 솔직하게 말해, 솔직하게. 맛있는데? 먹을만해? 오케이. 그러니까 아직 불이 이게 아니 너거 전달 안 됐나 보다. 이거 바삭이 하면 그게 아니야. 나 바삭하게 먹고 싶단 말이야. 쫄깃한 맛으로 먹는 거야 이거. 그래? 어떻게 생각하노? 맞다고. 아니 야, 니 자꾸 맛없다는 표현 해주면 안 돼. 알겠지. 어떻게 생각하노? 니 한 번 먹어봐. 니가 한 번 먹어봐. 먹어야 되나 아니면? 아, 나 좀 이따 먹게. 미안하다. 좀 이따 먹게. 아니면 지금 다 드러내고 안 먹으면 지금 나 다 드러낸디. 다 드러낸디. 요대로 먹을까? 그래, 올리라. 괜찮나? 뜨겁지? 아씨, 못 찍었네, 그거. 찍었어야 되는데. 뭐하냐? 뽕화라서 그래, 뽕화. 새끼, 야, 찍어라. 들다가 떨궜다 바닥에 고양이 끼운다고. 안 뜨겁나? 주범은 하나도 안 뜨겁고 뭐라 하노? 아씨. 아씨. 그거 해도 뜨거워. 뜨겁다. 뜨겁지, 야, 풀이 여기 오르는데. 야. 쓰다. 이거 존나 습거든. 못 먹겠다. 그러니까 내가 깨끗한 거는 괜찮은데. 갑니다. 끓었다 갈게. 어차피 당연히 내장하고 다 들어가 있으지. 내장은 다 쓰다, 원래 내장은. 그러니까 원래 이거 제거를 하고 먹던 거 해야지. 끝. 이거는 끝. 이제. 조심하세요, 다들. 예, 조심해야 됩니다. 순살 포동포동한 거. 살, 그걸 예상했는데. 나. 다르다고 내가 몇 번을 얘기해도 근데 너가 생각보다 자꾸- 많이 쓰네. 아니 아가리 닥치라고. 맛없는 그런 얘기 하지 말라고. 이 새끼야. 아니, 근데 이제 사실대로 말해야 되는 거야, 이거. 아 사실대로 말하지 마. 거짓 유튜버네. 그래. 사실대로 맛없다. 사람들 이제 먹지 마세요. 내 혼자 다 먹는다 이거만. 많이 먹어라. 고양이 주라. 아깝다 이씨. 아 근데 이거 어떡하냐. 이게 알이야. 그 전기질이 원래 알겠다. 내가 먹을라 했거든. 근데 너무 좀, 아까 내가. 고양이 안 간다. 봐봐. 고양이 안 가. 고양이 안 간다. 당장 꺼지거라. 웃기지 않아? 내가 조심히 또 화살부상! 차 시동 가게 너무 웃기잖아. 감사합니다. 이런 느낌이야. 감사합니다. 아니, 그런 느낌이었어. 맹모아, 그거 고양이가 니 못생겼다 하던데, 가만히 있을 거가, 참을 거가. 참을 거가. 맥주 한잔 사. 맥주 가져야 된다. 가져야 돼. 아, 시원하네, 태호. 담배 좀 남아요. 아직도 입에 쓴내가 안 가신다. 저거 타는 거 아이가? 저 버리고 가네. 아 근데 좀 다쳐보니까 좀 족같네. 그게 다 재미 아이가, 씨. 아니 좀 이따가 화투 못 치는데. 어차피, 왼손으로 쳐야 돼. 어차피 그냥 살네. 솔직한 평가해주세요. 난 맛있는데. 아니 나 어렸을 때부터 이걸 먹어왔기 때문에. 사람마다 호불호 갈리니까. 어우. 양념이 더 맛있습니까? 아니, 그냥 맛있어. 양념이 좀 더 맛있지. 맛있고. 이거는 그냥 약간 그거지. 본연의 맛이. 후라이드 치킨이냐, 양념 아, 치킨이냐. 그렇지. 사람마다 이 호불호 갈리니까. 괜찮거든. 이걸요? 이거 남겨놓을게. 이걸 라면 넣는다고요? 우리 라면한테 그러지 마라. 그래. 와 이리 쓰노 이거. 저번에 그 조개 먹고 배탈 나가지고 겁나 웃겼는데. 계속 먹는 거야. 근데 배탈 나가지고. 그래 좋습니다.
근데 이제 잘 먹어, 맛있게. 불량이 세네. 더 굽어야 되는 거야, 이거? 안에도 있게, 맞지? 이거는 팍 익어야 돼. 아, 그래? 이 고기는 서서히 있잖아, 비린내. 아, 불이 꽉 아, 그래? 비린내. 자, 소고기 먹자, 이제. 아, 기름장이야? 이거 어차피 소고기랑 같이 먹어도 되지. 기름장에 물어. 아, 기름장이야. 기름장 하면 찍어. 이건 기름장. CJ도. 쓰다. 이건 나도 못 먹겠다. 맞지? 그거 먹으면 안 돼. 그거는. 그래도 걸 싸고 먹노. 그래, 쓰다니까. 그거는. 아니, 그걸 먹으면 안 돼. 그건 진짜 먹으면, 와, 이 존나, 아니, 쓸개야, 그거. 쓸개. 와, 존나 쓸개는 절대 못 입맛 확 가신다. 붉은 거 들고. 근데 상식적으로 다 잘라놓으면 다 똑같이 됐잖아? 근데 그걸 어떻게 쓸게 뭔지 구분하고 먹노? 그것도 맞네. 아니, 잠깐만, 타임. 존나 웃기지. 아까 막, 이랬잖아. 닥치라. 맛있다는 표현 하지 마라. 뭐 이지랄 했거든, 나한테. 그러더니, 야, 이거 먹겠다. 그건 맞다. 안만 찍어도 내가 편집해보면 끝이다, 이거. 아니, 근데 통째로 먹으면 괜찮아? 응? 통째로 먹을 때 괜찮아? 통째로 먹을 때 괜찮아. 아, 좀 아니, 다른. 이거 익어가지고, 와, 이거 그 맛있겠다, 야. 그니까. 노릇노릇하다, 지금, 냄새가. 고소해, 지금. 냄새. 다 익은 거야, 이거. 이제 먹어라, 이제. 아, 있네. 끝에 있네. 있지, 나온다니까. 쓸개는 먹으면 돼. 와. 야, 그거 오래 간대. 혓바닥 오래 간대. 뱉어라, 빨리. 이 쌈타 이거 찾아 먹는 거야, 이거. 맞지? 말보라. 다 대라. 편집. 아니, 할 건데. 올릴 건데. 편집. 내 편집 좀 딱 잡아주잖아. 할래.